ข้าวโพดเลี้ยงสัตว์แม่นบ่ ซุปีเนาะ ลาวปลูกข้าวโพดเลี้ยงสัตว์นะคะ ของพ่อสงกรานต์ เดี๋ยวเราจะไปดูแปลงถั่วลิสง เป็นจังได โอ้ย หิวข้าวจังเลย เที่ยงกว่าแล้ว โอ้ เกิดดีตัวละ ยังมีบักถั่วลิสงป่นอยู่เนี่ย แสดงว่าเม็ดเก่า เม็ดเก่าที่ค้างอยู่ในแปลง ปลูกข้าวโพดเลี้ยงสัตว์หลายกว่านี้อีก ดินลาวสิเป็นออกดินเหนียวๆ เหนียวร่วนปนทราย คือเหนียวหลายกว่าร่วน เหนียวหลายกว่าทราย เอ้า คือบ่เห็นถั่วลิสงอยู่เลย ทันได้เกิดติ แสดงว่าปลูกทีหลัง ทางพุ้น ฟังทางพุ้น โพดมากกว่า ทางพุ้นข้าวโพด นี่มั้งหมากถั่วดิน ข้างเถียงนาแล้วเนี่ย ดินแห้งอยู่ ลงเดินไปก็ได้นี่ แต่ฝั่งพุ้นกะบักถั่วดินเด้อพี่เล่ แปลงบักใหญ่ทางพุ้น เออ ทั้งติดทั้งพุ้นอาจจะเป็นถั่ว ดินลาวค่อนข้างสิเหนียว ปลูกเยอะอยู่นะนี่ ฝั่งพุ้นน่ะหลาย แต่หม่องนี้มันจั่งใด นี่ล่ะ ฮะ นี่ อาจจะบ่แม่น บ่แม่นก็ต้องพี้แหล้ว แต่ว่าลาวบอกว่าหม่องที่เฮาเคยมาเบิ่งก็คือหม่องนี้เด้อพี่เล่ เห็นอยู่แค่นี้แหม หม่องนี้ล่ะ หรือว่าลาวสิไปปลูกทางพุ้น อันนี้ก็บักถั่วดินนะนี่พี่เล่ เกิดบ่ทันได้หมด ไฮ่เนี่ย แต่ทางนี้น่าจะเป็นข้าวโพด ต้องถามแกว่าแกปลูกตรงไหน อาจจะแปลงนั้นแหละ แล้วแปลงนี้หรือเปล่า แต่ทางนี้เป็นข้าวโพด ข้าวโพดหมดเลยนะคะ คิดว่าน่าจะเป็นแปลงนั้นแหละ